ออก จะออกจากค่าย นอกจากออกจากค่าย เขาให้เป็นแค่ตัวประกอบค่ายเขานะ นะคะ แล้วก็มี ถ้าอยู่ต่อไปก็บ่มีทางที่จะโด่งจะดังดอก เพราะเขาดันแต่ธิดาลาว บ่ได้ดันคนนี้ มีทางเลือกให้ดังแน่นอน ถ้าออกจากนี่ไปอยู่ค่ายอื่น ว่าซั่นเด้ สบายดี FC แฟนคลับ มาพบมาพ้อกันช่วงค่อยค่ำยามแลงก็แล้วกันเด้อทุกคน ตะเว็นได้ตกดินไปเป็นที่เรียบร้อยแล้ว อากาศมื้อนี้บ่มีแดด แต่ว่าพวกเจ้าฮู้บ่ มันฮ้อนอบอ้าว ตอนนี้นี่ใส่เสื้อแบบนี้มันก็ยังฮ้อนอยู่เลย เปิดพัดลมใส่ก็ยังฮ้อน แต่ว่าบ่มีแดดจักหน่อยเลยนะ แต่ว่ามื้อแลงนี่ฝนถล่มแน่นอน บ่รอดบ่เหลือ ท่านผู้ชมเอ้ย ทักทายกัน คลิปนี้ก็เป็นเรื่องราวของบ้านศรีวิไล เกี่ยวข้องกับน้องธิดาลาว และศิลปินอีกคนหนึ่ง ซึ่งด้วยความหวังดีต่อกับศิลปินคนนั้น เขาเจ้าก็สังเกตมาหลายฟ้าหลายปี แต่ว่าเพิ่นอาจจะบ่ได้ติดตามเรื่องราวของบ้านศรีวิไลมาแต่ก่อน อาจจะฮู้จักบ้านศรีวิไลเพราะน้องธิดาลาว น่าจะเป็นแบบซั่น เขาเจ้าจึงบ่ฮู้เรื่องตื้นลึกหนาบาง จึงเข้ามาคอมเมนต์อยู่ในช่องของพ่อภูศรีวิไล เกี่ยวข้องกับเรื่องราวของศิลปินคนหนึ่ง นั่นก็คือเอื้อยปรารถนานั่นเอง เพิ่นมาคอมเมนต์ว่า คันปรารถนาออกจากบ้านศรีวิไล จึงจะมีกระแส จึงจะมีชื่อเสียงโด่งดัง ถ้ายังขืนอยู่ต่อไป ก็ได้แต่ส่ำนี่ล่ะ เพราะว่าเขาเจ้าสนับสนุนแต่น้องธิดาลาว สนับสนุนแต่ลูกสาวของตนเอง ซึ่งหลังจากที่เห็นคอมเมนต์แบบนี้ ทั้งพ่อภูแม่เพิ่งก็บ่ได้นิ่งนอนใจ ได้ออกมาเฮ็ดคลิปตอบด้วยความชัดเจนเลยว่าเนาะ สาเหตุหยังเนาะ ปรารถนาจึงบ่ดัง เว้าตามซื่อเนาะ ศิลปินอยู่ในโลกนี้นะ มื้อหนึ่งเกิดขึ้นเป็นแสนคนนะ มื้อหนึ่งมีขึ้นเป็นแสน เฉพาะอยู่ในประเทศไทยนี่ เว้าตามซื่อ ทุกภาคในประเทศไทย มื้อหนึ่งมีศิลปินเกิดใหม่นี่ ข้อยว่าเกิน 100 คนบ่ เกิดขึ้นมาใหม่นี่ เกินมื้อละ 100 แต่ถามว่าทุกคนดังนำกันหมดบ่ บ่ คันกรณีทุกคนก้าวเข้ามาเป็นศิลปิน มีเพลงเป็นของตนเองแล้ว ดังหมดทุกคนนี่ ห่วย มันก็เต็มประเทศไทยเลยติ บ่ อันนี้พวกเจ้าฮู้บ่ ศิลปินนี่มีเป็นล้านๆ อยู่ในประเทศไทย แต่ว่าศิลปินที่พวกเจ้าฮู้จักมีจักกี่คน มีบ่ฮอด 100 ซ้ำ ข้อยขอฟันธงโลด นับเบิ่งศิลปินในดวงใจพวกเจ้ามีฮอด 100 บ่ บ่ฮอด และถามว่าศิลปินอยู่ในประเทศไทยมีน้อยบ่ บ่ได้มีน้อยเด้ มีหลายเด้ เฉพาะวงการหมอลำนี่ วงหนึ่งนี่มีศิลปิน มีนักร้องนี่ 20-30 คนแล้ว วงหมอลำอยู่ในประเทศไทยมี 40-50 วง พวกเจ้าก็บวกเอา และนอกจากวงหมอลำ วงลูกทุ่ง ค่ายต่างๆ มีศิลปินในสังกัด พวกเจ้าว่าจักกี่คน และพวกเจ้าฮู้จักกี่คน เฮาฮู้บ่เกิน 20 คนซ้ำดอก แต่ละคนนับมาเบิ่ง ศิลปินเฮาฮู้ นั่นหมายความว่าจั่งใด การที่เป็นศิลปิน มันบ่แม่นว่าทุกคนที่จะโด่งจะดัง ค่ายเฮ็ดเพลงให้แล้ว บ่แม่นว่าเจ้าต้องโด่งต้องดังอย่างเดียว บ่แม่น มันขึ้นกับบุญวาสนา เขาเจ้าผลักดันปรารถนานี่ ก่อนหน้าธิดาลาวจะมาอยู่เป็น 6 เดือน แต่กระแสของปรารถนาบ่ค่อยมี บุญวาสนาบ่ส่ง มันก็เลยเฮ็ดให้บ่โด่งบ่ดัง ธิดาลาวมาอยู่ตามหลังปรารถนา แล้วเป็นหยังข้อยจึงฮู้จักธิดาลาวก่อนปรารถนา นี่แหละคือจุดสำคัญท่านผู้ชมเอ้ย รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันซะก่อนเด้อ คลิปที่พ่อภูแม่เพิ่งออกมาตอบคอมเมนต์ประเด็นนี้อย่างชัดเจนว่าจะเป็นแนวใดเนาะ แล้วเฮาจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมกันเลย แต่ว่ามีประเด็นเข้ามาเนาะ มีพี่น้องเพิ่นคอมเมนต์เข้ามาจ้ะ ก็ด้วยความฮักนะคะ ด้วยความฮัก แต่ว่าคันเฮาบ่เว้า เพิ่นก็สิบ่ฮู้ เพิ่นก็บ่เข้าใจ อาจจะเกิดความน้อยอกน้อยใจ น้อยอกน้อยใจอยู่ กินแหนงแคลงใจอยู่ ทำไมมันเป็นอย่างนั้น มันเป็นอย่างนี้ ทำไมมันไม่เป็นแบบนั้น ทำไมมันไม่เป็นแบบนี้ แม่นค่ะ จากคอมเมนต์ของคุณกุ้งกุ้งเนาะ อ่านว่ากุ้งเหรอ C6U ค่ะ เพิ่นบอกว่า น้องปรารถนาไม่โดนสนับสนุนเต็มที่ครับ เลยไม่ดังเหมือนธิดาลาว นอกจากออก จะออกจากค่าย นอกจากออกจากค่าย เขาให้เป็นแค่ตัวประกอบค่ายเขานะ นะคะ แล้วก็มีคอมเมนต์มาต่อค่ะ บอกว่า ไม่น่าใช่ครับที่ดาลาวกับน้องปรารถนาไปพร้อมๆ กัน แต่ใช่ว่าดวงคนจะดังพร้อมกันเสียเมื่อไหร่ ทางค่ายเขาก็สนับสนุนดีทั้งสองคนนั่นแหละครับ กะในกรณีนี้ค่ะพี่น้อง ถ้าถามว่าสนับสนุน เอางี้ก่อน บ่เท่ากันบ่ เอางี้ก่อน ฮะ ปรารถนามีกี่เพลงแล้ว ปรารถนามีเพลงแรกแฟนเก่านากาย เพลงที่สองปากกะบอกว่าฮัก เพลงที่สาม เมื่อใดอ้ายสิขอ เมื่อใดอ้ายสิขอ เพลงที่สี่ ชื่อเพลงหยังฮึ เพลงอะไร ข้อยคือลืมชื่อแล้วค่ะ ขอเบิ่งจะเข้ากันเด้อ เพลงที่สี่เพลงช้าน่ะ ลืมบ่ได้ เออ ลืมบ่ได้ เออ แล้วเพลงที่ห้าก็เป็นพวกหมอลำ ที่หกก็หมอลำ ที่เจ็ดก็หมอลำ ค่ะ ทั้งหมดปรารถนาเนี่ยมีเจ็ดเพลงแล้ว แล้วก็น้องปรารถนานะคะ มาก่อนธิดาลาว มาก่อน บ่แม่นมาพร้อม แล้วไม่ใช่มาก่อนแค่วันสองวันนะ มาก่อนเป็นปี เป็นปี นะคะ น้องปรารถนาเนี่ยอยู่กับทีมงานยูทูบแลนด์ ดินแดนอ้ายน้องสองฝั่งโขงนะคะ แล้วก็ได้เฮ็ดเพลงก่อนน้องธิดาลาว ทำเพลงก่อนอยู่ประมาณ 6 เดือนนะคะ แล้วก็บ่แม่นว่าเฮ็ดเพลงเดียวแล้วถิ่มเลยเด้ ทำ เดือนละเพลง จากแฟนเก่านากาย แม่นค่ะ ปล่อยทุกเดือนให้ แล้วก็มีการเชียร์การผลักดันเหมือนกันนะคะ แต่ว่าด้วย ดวง เห็นบ่ล่ะ ปรารถนามีเพลงสี่เพลงแล้ว แต่ว่าถามว่าสี่เพลงในฐานะที่ปรารถนาเป็นคนลาว ข้อยกะคนลาว เป็นหยังข้อยคือบ่ฮู้จักปรารถนา บ่ฮู้ เพราะหยัง เพราะบ่มีกระแสชื่อเสียง เอ้า เป็นหยังจึงบ่มีกระแสชื่อเสียง หลายคนก็ตั้งคำถาม ทั้งๆ ที่พ่อภูก็ปั้นแล้วเด้ เฮ็ดเพลงให้ตั้งสี่เพลงแล้วเด้ อ้าว ไผจะไปฮู้ ถามว่าผู้ปั้นคือพ่อภูแม่เพิ่งนี่เขาอยากให้ดังบ่ ก็อยากให้ดังแท้ ศิลปินทุกคนมาอยู่ในสังกัด ไผสิบ่อยากให้ดัง ไผสิไปอยากให้แต่ธิดาลาวดังผู้เดียว ก็อยากให้ดังหมดทุกคน คันศิลปินหกเจ็ดคนอยู่นำกันหั้นดังหมด พ่อภูศรีวิไลกับแม่เพิ่งก็สบายแล้ว สบายโลดแล้ว เออ มื้อนี้ก็ศิลปินคนนี้ขึ้นเวที มื้อนั้นศิลปินคนนั้นมีงาน เจ็ดมื้อเจ็ดคนไปเลย เม็ดเงินก็จะไหลเข้ามาเฮือนมาซาน ไผสิบ่อยากให้ดัง ไผสิไปปึกสิให้แต่ธิดาลาวดังคนเดียว ก็ซ่างเว้าแท้เนาะ คันกรณีว่าพ่อภูสามารถเสกให้ดังได้ สิเสกแม่นหมดหั้นติ ศิลปินหกเจ็ดคน ซ้ำบ่หนำเสกอ้ายมังกรพร้อม เสกแม่เพิ่งให้มันดังกันตื่ม เสกยายลุนตาหวังเป็นนักร้องหมด คันว่าเฮ็ดได้ปานนั้น ไผสิบ่อยากให้มันดัง อันหนึ่งมีธิดาลาวดังคนเดียว อันหนึ่งมีปาดดัง ไอดัง เคดัง แม่เจี๊ยบดังขึ้นมาเพิ่มตื่ม มันก็เป็นผลดีต่อค่าย แต่ว่ามันเสกให้บ่ได้ มันจะไปเสกคือมนต์คาถาคืออยู่ในหนังหั้น เป่าๆ แล้วเสกให้มันดังได้ มันจะไปเป็นเนาะ อันผู้มาคอมเมนต์ก็ได้ บอกว่าคันปรารถนาออกจากค่ายศรีวิไลจึงสิโด่งสิดัง อยู่ในนี่บ่มีโด่งดังดอก เพราะว่าน้องธิดาลาวนี่ เขาเจ้าสนับสนุนหลายกว่า น้องธิดาลาวมาปิดบังความดัง เอ้ย ก็ซ่างเว้าไปเนาะท่านผู้ชม ข้อยเชื่อว่าปรารถนาบ่หลงกล พ่อภูแม่เพิ่งก็เว้าชัดเจนแล้วท่านผู้ชมเนาะ เออ คลิปนี้ก็เอามาฝากเอามาต้อนเพียงส่ำนี้แหละ กว่าจะได้ข้อมูลข่าวสารบ้านศรีวิไลบ่ได้ง่ายๆ ช่วงนี้นะ แล้วมื้อนี้ได้ยินว่ามีงานซั่นตั๊ว แต่ว่าบ่เห็นการเคลื่อนไหวเลย งานเดินทางไปฮอดไสแล้ว งานตอนใด ขึ้นรถแห่นี่ปกติมันต้องตอนเว็นเด้ ไปขึ้นตอนคืนบ่ท่านผู้ชมเนาะ ไผพอมีข้อมูลข่าวสารก็ส่งข่าวมาใต้คอมเมนต์ให้เจบ่าวลาวแหน่ จะได้นำเสนอให้ก็แล้วกันเด้อ สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้แล้วกัน ขอขอบใจคลิปสั้นๆ จากพ่อภูศรีวิไล สบายดี